ทางผู้ว่าราชการจังหวัดมุกดาหารได้มีการมอบบ้านกาชาดสร้างสุข ยกระดับคุณภาพชีวิตผู้ด้อยโอกาส และก็ผู้พิการในพื้นที่ของอำเภอหว่านใหญ่ครับ ที่อำเภอหว่านใหญ่ จังหวัดมุกดาหาร นายวรญาณ บุญราช ผู้ว่าราชการจังหวัดมุกดาหาร เป็นประธานในพิธีมอบบ้านตามโครงการบ้านกาชาดสร้างสุข บรรเทาทุกข์ บำรุงสุข ปวงประชา โดยมีนายอำเภอหว่านใหญ่พร้อมด้วยคณะกรรมการเหล่ากาชาด และส่วนราชการที่เกี่ยวข้องให้การต้อนรับ โดยโครงการดังกล่าวก็เป็นความร่วมมือของเหล่ากาชาดจังหวัดมุกดาหาร ที่เล็งเห็นถึงความสำคัญของการซ่อยเหลือครอบครัวผู้ด้อยโอกาส และก็เป็นคนดีของสังคม ที่ประสบปัญหาบ่มีที่อยู่อาศัยเป็นโตของตัวเจ้าของ เพื่อสร้างความเป็นอยู่ที่มั่นคง และก็เสริมสร้างความสมัครสมานสามัคคีในชุมชน สำหรับการมอบบ้านในเทื่อนี้ครับ ก็ได้มีการพิจารณาคัดเลือกผู้ที่มีคุณสมบัติเหมาะสมจำนวนสองราย รายแรกก็คือนางบุญยก เมืองโคตร บ้านเลขที่ 31 หมู่ที่ 5 ตำบลปงขาม อำเภอหว่านใหญ่ จังหวัดมุกดาหาร และก็รายที่สองครับ ก็คือนางสมใจ สืบบุก บ้านเลขที่ 93 หมู่ที่ 1 ตำบลดงหมู อำเภอหว่านใหญ่ จังหวัดมุกดาหาร ทั้งนี้ครับ การดำเนินโครงการก็ได้รับความร่วมมือจากหน่วยงานที่เกี่ยวข้องและก็ภาคส่วนต่างๆ ในพื้นที่จังหวัดมุกดาหาร โดยมีเป้าหมายก็เพื่อสร้างความมั่นคงด้านที่อยู่อาศัย และก็เสริมสร้างคุณภาพชีวิตที่ดีให้กับประชาชนในระยะยาวอีกนำครับ